తెరిచి కూడా రాయొచ్చు. ఒకసారి వినిపిస్తాం, మళ్ళీ మళ్ళీ వినిపించాం. రాయకపోతే అది గ్యాప్ వదిలేసి నెక్స్ట్ దానికి వెళ్ళండి. పక్క వాళ్ళ దాంట్లో చూసి రాయకండి. దోస్తు కదా అని కూడా మీరు చెప్పద్దు, గిఫ్ట్లు ఉంటాయి లాస్ట్లో. ఓకేనా? ఓకే, రెడీయా? మొదటి శబ్దం వస్తుంది టీచర్. కళ్ళు మూసుకోవాలి అందరూ. కళ్ళు మూసుకున్నారా? మూసుకుంటేనే వస్తుంది మొదటి శబ్దం. ఫస్ట్ వస్తుంది కళ్ళు తెరిచి రాయండి, కళ్ళు తెరిచి రాయండి. రెండవ శబ్దం వస్తుంది టీచర్. రెండవ శబ్దం వస్తుంది, ముయ్యాలి. నెక్స్ట్ మూడవది వస్తుంది టీచర్. మాట్లాడదు పక్క వాళ్ళతో. టీచర్ మాట్లాడుతుంది. नहीं टीचर